노루 발견. 아, 노루. 야. 그 깍깍거리는 거 이런 거 아빠. 고라니? 응. 야, 노루야, 니 뭐 먹고 있노? 고라니도 고라니. 고라니가 여기 노루 많다 했거든. 제주도 절물 오름 올라가는 길에 발견한 노루입니다. 노루. 야, 진짜 고라니인데 노루라고 하면 신기합니다. 노루야, 일로 와봐. 놀자. 노루야, 놀자. 어디 가노? 니 그만하고 기다려봐 좀. 저 보기. 나올 수도 있다고. 저런 걸 가까이서 볼 기회가 어딨노? 야, 꽁지가. 나 해먹으려고 죽으래. 어?